因為人口高齡化，各界就還較愛長照个服務。新竹縣政府為著愛提升長照量能，就按傳統放在該還20年个新埔鎮仁愛之家，轉型做社福機構，辦新埔長照社福產創共融園區BOT案，建置長照服務體系。這個所在係在地協會發展志願公益重要个基地。新竹縣志願文化協會10過年來，就贌仔有兜空間來推廣志願。愛徙走以前，佢這兜特別辦个活動，銘傳恁多年來个成果，乜展望未來，當溫馨，當毋盼得。來看𠊎兜个報導。交秋過後个下晝時頭，一陣一陣秋風吹過志願部，簡單个金色、咖啡色、大地色个，分人試著當燒暖。 像太陽光線較強个時節，該佢曬个色哦就較靚，所以說佢毋驚日頭曬，所以𠊎講，太陽之染，吼，就係恁樣來个。 經過日頭曬个志願布料，有土黃色、咖啡色、灰色這兜，色彩層次變化多，今年个志願季活動就加還較多彩。 製作柿汁的季節是在7月份，所以想說，那7、8月份我們是來做一個柿染季的活動，所以後生日落來以後，有這隻柿染季的活動，這個活動以後就是帶活絡這個地方，讓人潮可以進來。 嘛無在台項當有自信个行秀，著个衫褲、配件到看靚个東西這兜，做盡係志願出來个。 今日來到新埔，主要是被邀請來，就是穿上這個柿染的衣服來做一個走秀這樣子。那其實蠻有榮幸可以來參加這個活動。那以前是比較沒有機會在假日的時間走進這個園區裡面逛逛，就是比較可惜。對，那今天剛好活動是辦在假日，然後可以來一起參與，就是我們社區的活動。 做得摎𠊎兜柿染做到像𠊎兜藝術品共樣，會講𠊎兜看過柿染个吼，毋管𠊎兜个衫啦、帽啊吼，摎佢兜花當多精神吼，都該做。 新竹縣志願文化協會這恁多年來推廣志願，逐年會在夏秋交接个時節辦活動。這擺協會成員就在這隻所在辦盡尾一場志願季，大家都試著當毋盼得。 這個地方原來是新竹縣政府的舊的仁愛之家，我們從99年跟縣府借了這個地方，100年才真正進駐，因為經過了，因為它很久沒有人用，像廢墟一樣，我們整理了之後呢，哈，100年進駐到現在已經快要14年了，我們非常非常喜歡這個地方。 我們今年呢是在這裡最後一年了，那就是未來的話，我們再搬到新的地點，我們也有非常就是高的期待跟期許，希望有一個新的開始。 協會成員就銘傳頭擺大家在這搭仔編織夢想，乜銘傳當時愛有這隻基地，實在無恁該。一路行來，就係因為有各方个𢯭手同支持，正定定仔發展起來。 其實𠊎兜就知，這隻地方毋係講永久分𠊎兜使用，吼，有一日搬離開這隻地方，嘿，所以𠊎兜會講，當然就恁做咧，就當係，當驚講，臨時又分佢逐走啦，吼，離開這隻地方，吼。毋過這係政府佢有佢自家考量，佢有做長照的。 這片係頭擺个新埔仁愛之家，已經放在該方20零年恁久个咧。這下看得著脣項草濃濃仔，其實這隻所在加加起來有7000零坪。縣政府這下當當在該規劃，愛同這隻所在規劃做未來个長照社福園區。恁仔个消息傳出來了後，就對地方項共樣在脣項該片，贌仔一搭地做工作坊个單位來講，當毋盼得。 志願文化協會92年2月成立，成立無一隻固定个點啦，啊，99年7月，哦，這係頭擺老人院，哦，荒廢到這位，哦，啊，其實分𠊎兜落來這搭个整理，這落來个時節吼，嘛草生比人還高。 假如講柿染工坊啊，吼，係徙走無到个漢行呢，吼，就會變到講𠊎乜試著，因為這个當嚴格个東西，因為佢會用該兜，摎𠊎兜柿餅啊，密不可分。這係徙到別位去啊吼，係真實𠊎兜像人仰般講，失去一隻臂膀共樣啦吼。 協會基地脣有歸片个原創業有無整，落落確確个建築。這歸个所在係原旦个新埔仁愛之家。這搭位係開辦老人家安養服務，還過設立地代一管理中心。結束營運過後，2016年，公所同縣政府借有兜建築物煞來用，協會正正式在漢坑落腳。 頭擺係老人的安養，老人可以行動自如的一些老人家這位戴，毋過越戴人數越少咧，因為老人家就想，下擺佢走以後就會到隔壁去的一個感覺啦。隔壁還蠻乾淨。啊，隔壁係該人个塔位該兜，有風水該兜，還有那個公墓的部分，所以這個環境上不是這麼的，毋係恁好啦。大家戴到可能心裡會不舒服，所以就越來越少人戴，80零年就裁撤掉咧。 考慮到大家緊來緊愛用到長照服務，到今年5月咧，新竹縣65歲以上个老年人口有84145儕人，佔總人口數14.2%。新竹縣政府規劃愛同放在該閒个仁愛之家轉型做長照機構，打造做新竹縣个社福產創共融園區。針對愛起長照園區，地方項各有無共樣个看法。 也毋係講當地老人家，新竹縣个，臺灣全省都做得來哦。其實幾百萬个咯，所以你恁樣个位所啊，吼，你講，𠊎講，哦，幾十年个無停動，20零年啊、30年無停動，所以𠊎乜希望，啊，佮縣政府个提，全部規劃設立下，現代个長照，朝這方面來推動。 𠊎知道啊，吼，𠊎兜新埔啊，吼，該老人家，無講一定講黏皮愛用到這隻長照啦，吼。比如講，𠊎兜新埔像該漢坑共樣，吼，𠊎兜其實漢坑个後生个全部轉來咧，吼。其實𠊎知道啦，係老人家有後生人在屋下人照顧啊，係最好个啦。所以講這隻長照啊，吼，到𠊎兜看起來應當毋係講黏皮愛一定愛用到愛做到个。 免轉14年前，新竹縣赤眼文化協會成立，舊年就用這隻所在做基地，開始推廣赤眼。盡多成員頭下嘛係因為好做手工藝，來上課接觸到赤眼，緊來緊有興頭，再過擴大到有緊來緊多社區个人加入。 啊，這係新疆勞動部个該多元計畫摎培力計畫，像多元計畫个時節，佢係僱傭中高齡的二度就業的婦女哈，落來這位上班，佢兜乜做得賺錢，乜做得學到我們的刺染技藝，也可以學到一些車縫的技術。 成立个時節吼，對𠊎兜這社區个嘛，該婦女有一隻有二度个就業个機會啦。像𠊎自家本身就係啊，吼。所以來這有，試著染布有當有興趣，啊，在這位做有興趣个工作，又有錢，啊，又有做得接觸到當多个人客。 協會當中，無共樣世代个成員，大家各有各个本等，相互分工合作，做出一件又一件當有設計感个作品，乜緊來緊打出知名度。 我們從以前就是社區媽媽，那到現在的年輕專管們，大概是培育了34名。 你愛染這衫褲，染衫褲以前也愛拿來泡水磨濕，等下磨這濕紙个時節吼，起汁个時節就會較潤。你係無磨水，佢吸收个係無恁均勻。毋管麼个手作，係講手工磨个、鏈个啊、錘个啊，做麼个，𠊎係當好去學啦。 社區婦女在這搭仔學用柿仔皮來做材料，用植物染个方式來做刺染，還學著愛仰仔配色，愛仰仔車這兜，生活加還較多姿多彩。所有食起來澀澀个柿仔，都做得拿來做刺染。毋過一等合適个係有六七分熟个柿仔。熱天時節，成員大家會去摘還盡青个柿仔，準備愛做柿汁。 上年一下，恁樣來做一隻花樣啦，其實會恁樣，像恁樣有恁樣旋轉的螺旋狀的該花紋。吼，仰仔竹花樣竹吼，係日頭下分佢曬，曬一等下仰仔个色，你看無花紋，日頭紫外線仰仔曬了以後，佢个色就會出來。 有單寧酸同膠質个質質，同日頭曬過後，當會褪色个其他植物染無共樣。自染經過日頭曬，色會轉深，還較沉穩，還較耐看。 好，頭下該竹好个花紋吼，日頭曬，曬好佢就會有恁樣个放射狀个花紋。該佢日頭个曬，曬到个，佢會轉烏，拄著做濕染个時節係10過年个，10過年，然後拄著做，然後逐擺拄著做染布，染出來个花紋當靚个時節，就會當歡喜，就像中獎咧，心情當好。 愛完成一垤自染布，大概愛7日來曬。日頭曬過後，色會轉深，就會有層次無共樣个變化。再過經過成員佢兜个巧手，設計出各種花樣仔。 這幾垤布呢，係頭擺𠊎做个，也無共樣个做法啦吼。啊，像這垤係用連个，哦，啊，該垤係用拖个，哦，這又用拖又用連，啊，這垤哦，係用該葉仔去吹个，哦，摎該葉仔个形仔吼，佢个色吹落該布頂去，恁樣。 啊，對𠊎當盼得講，你去這隻地方，這隻地方係𠊎兜染布當好个地方。因為這無麼个，因為𠊎兜染布个氣質吼有點味道，係，還有點臭味，這樣一般人可能沒有，做毋得接受个味道。可是佢係天然的味道啦，吼，其實應該是大家嘛做得接受。 這幾年呢，成員還同漢客地區在地个柿餅業者共下設計流程，定定仔打出新竹新埔這項新發展起來个工藝，柿仔產業个名聲。 𠊎兜係盡量係毋好離開漢坑啊，因為漢坑吼，佢頭點佢係做柿餅，恁呢柿染摎柿有關係。哦，恁呢係講愛拿柿皮來煮，染布个柿皮，愛拿柿皮个非常个近。 柿仔摎柿餅工廠出來个，恁自然，恁你無摎柿仔共下結合，恁𠊎假設𠊎到台北無來片去做，該係毋係恁樣自然个啦。哦，該主要係該連結性，有共下，恁樣當有代表意義啊。 人客去到新埔，食粄條，去柿餅園區尞，體驗做自染，一般就會恁呢搭配行程。 產季个時節係變成恁呢係互相連結，哈，還可能有人佢毋知柿餅啊，佢先去濕染料，佢看，濕染原來係柿仔，然後做柿餅出來个，吼，還其實無來恁呢工廠，柿餅工廠看，吼，無係恁呢有了人客來恁呢工廠，哦，佢知，有濕染个東西，恁呢係相輔相成个恁 樣。跈等體驗旅行興起來，漢坑社區針對柿仔產業，發展觀光休閒農業，吸引人客去該尞。 第一次看到柿子的果樹，然後我們剛剛早上的時候也先去那個採果，就是柿子的樹那邊先看採果，然後跟柿子的品種介紹，然後接著就會來畫那個版畫，還蠻有趣，就很特別，可以做出自己的一幅畫。 這下柿餅做起來，都帶來个人吼，逐年啊，逐年有，真實多个時節，乜10過萬人，還蠻多人啊，吼。該產值个話，其實恁呢柿餅療程加起來，啊，差不多上億啊，恁樣啊，吼。最主要係恁呢活絡社區，分大家知恁呢漢坑，吼，恁呢這隻社區有這條產業，有這條文化在這樣。 九降風吹來一陣一陣个柿餅香，在當多在地人个心肝肚，柿仔產業同新埔觀光已經分毋開了。 因為像我現在我們工作室其實帶了很多的遊程啊，帶了很多去了解這邊的一個故事。那濕染坊它就是用我們在地的柿子的農廢料去做成的一個染劑，那對於在地來說是非常重要的一個工藝的表現。所以在這個場域裡面，他可以好好的去了解這個東西。 這個園區啊，第一縣政府啊，他要重改重建啊，他要重改個方向來做。首先該濕染呢，其實無位所啊，彎曲啊，彎曲个時候，其實該鎮公所啊，舊鎮公所呢，吼，佢就來租，代表會，以前个代表會，來租分佢啊，繼續來去發展佢个柿園，這產業。 愛離開發展恁多年个基地，難免會當毋盼得。毋過協會成員大家乜期待，徙位過後，再過創新，再過改變，繼續寫新埔試驗工藝个新篇章。